హాయ్ ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో గోంగూర పచ్చడి ఎలా చేసుకోవాలో చూపించబోతున్నాను. ముందుగా 2 కట్టల గోంగూర తీసుకొని వలుచుకొని శుభ్రం చేసుకొని పక్కన పెట్టుకోవాలి. తర్వాత స్టవ్ పైన బాండీ పెట్టుకొని అందులో 2 టేబుల్స్ ఆయిల్ వేసుకోవాలి. అందులోనే ఎండుమిర్చి వేసుకొని బాగా దోరగా వేయించుకోవాలి. అందులోనే కొంచెం ధనియాలు, జీలకర్ర, మెంతులు, ఆవాలు వేసుకొని దోరగా వేయించుకొని రోటీలో వేసి దంచుకోవాలి. కొంచెం సాల్ట్ వేసుకొని దంచుకోవాలి. తర్వాత బాండీలో గోంగూర వేసుకొని కొంచెం వాటర్ పోసుకొని గోంగూరని బాగా ఉడికించుకోవాలి. తర్వాత ఉడికించిన గోంగూరని ఎండుమిర్చితో కలిపి బాగా దంచుకోవాలి. తర్వాత ఒక ఉల్లిపాయ, 4 రెబ్బలు వెల్లుల్లిపాయలు వేసుకొని దంచుకోవాలి. అంతేనండి తయారీ విధానం. గోంగూర పచ్చడిని వేడివేడి అన్నంలో నెయ్యితో కనుక కలుపుకొని తింటే ఎంతో టేస్టీగా ఉంటుందండి.